네, 릴라이트 여러분들, 릴라이트 무슨 점이신가요? 오늘 저녁이요. 오늘 저녁을 되게 궁금해 하시네요, 모든 분들이. 오늘 저녁은요, 제가 좀 이색적인 걸 먹고 싶었어요. 그래서 중식을 먹고 싶어가지고, 진짜 짜장면 이런 거 말고, 그런 거 있잖아요. 중국에 가면 먹을 수 있는 거, 그런 걸 좀 먹었습니다. 미사지경점. 저는 중식을 되게 좋아해요. 짜장면 뭐 이런 한국식 중화 요리도 좋아하지만 진짜 찐 중국 음식 이런 거 되게 좋아하거든요. 마라탕 같은 것도 좋아하고, 토마토 달걀볶음 뭐 이런 것도 알긴 아는데 제가 먹어보진 않았어요. 토요일날 왜요? 일시온다이스키를 시온다이스키를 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 오자마자 그때 시간이 나서요. 근데 이 방송은 이제 제가 하는 거잖아요. 근데 이제 그 시간대 시간이 안 되는 분들도 있을 수 있고 되는 분들도 있을 수 있고 그러다 보니까 제가 그거를 맞춰드릴 수는 없어요. 네. 그래서 뭐 시간이 나면 하는 거고 꼭 켜야 하는 건 없습니다. 근데 저도 어떻게 될지 몰라요. 다음주 개강이군요. 저는 개강을 이미 했습니다. 9월 1일날 아마 개강을 했을 건데 저는 자퇴를 했습니다. 자퇴를 했기에 저는 학교를 안 나가죠. 근데 솔직히 전 대학원이 큰 의미가 없어요. 그래서 제가 자퇴를 선택을 했고 어떻게 보면 이제 백수죠. 네, 백수가 됐고요. 백수가 됐고요. 이제 계속 이제 음악적으로 작업을 해서 노래를 내고 뭐 그렇게 하다가 이제 2027년 1월이든 2월달이든 좀 그때쯤 제가 군입대를 할 예정입니다. 네. 네, 반갑습니다. 네, 솔직히 일을 안 하고 있으니까 백수는 맞죠. 어떻게 보면은. 반백수네요. 네. 헌드레드 워터. 백수. 예전에 BTS 진님께서 헌드레드 워터라고 했어요. 백수를 가지고. 그래가지고 그걸 한번 써먹어 봤습니다. 반백수. half 헌드레드 워터. 저는 뭐 다른 거는 잘 모르겠고요. 다른 거는 다 모르겠는데 제 노래만 많이 들어주셨으면 좋겠어요. 여러분들이 홍보도 많이 해주셨으면 좋겠고 사용도 많이 해주셨으면 좋겠어요. 뮤비 어떤 컨셉이냐면은 거기에 내용이 적혀있지 않나? 샤베트 아이스크림과 사랑을 나누는
약간 그런 더 무더운 날에 네, 그런 컨셉이고 아 그거는 내용이구나. 뮤직비디오 내용 컨셉 같은 경우에는 모자는 그냥 청량하게 한번 모자를 썼고요. 스티커는 제가 이유가 있어요 여러분들. 솔직히 사실 뭐 반창고나 이런 것도 생각을 해봤는데 제가 왜 스티커를 붙였냐면 여러분들 저항지열 뮤직비디오 보셨죠? 거기 뮤직비디오 보신 분들 아시겠지만 하필 여드름이 났어요 그때. 그래서 그때는 그냥 못 가리고 그냥 찍긴 찍었는데 이 샤베트 뮤비 찍을 때도 전날에 여드름이 나가지고 아 이걸 어떻게 가리지? 이렇게 하다가 이제 스티커를 대체를 했어요. 스티커를 붙였습니다. 그래서 붙인 거예요. 근데 오히려 더 잘 어울리는 것 같기도 하고요. 군대는 육군 가야죠. 네, 육군 갈 예정이고요. 거기에도 부분이 되게 많더라고요. 뭐 어느 부분 뭐 이런 거 있고 저는 편집 쪽 가고 싶긴 해요. 영상 편집이나 이런 거. 네, 여드름 이슈가 있었습니다. 핀플 이슈가 있습니다. 핀플 이슈. 아버님께서 진을 만났다고요? BTS 진을? 군대에서요? 아니면 어디서 만나셨대요? 와, 엄청난 분을 만나셨네요. 아이, 저 솔직히 마음 같아서는 뭐 그럴 수 있으면 뭐 아이 그래도 저는 네 군대를 갔다 올 겁니다. 왜냐면은 제가 군대 갈 이유가 있어요, 여러분들. 왜 가냐면은 돈 벌기 위해서. 돈 벌기 위해서 갑니다, 사실. 왜냐면 요즘엔 군대 갔다 오면은 돈 많이 가져오잖아요. 쓰지 않으면은. 그래서 그걸로 진짜로 뭐 돈 많이 들고 와서 재밌는 것도 하고 뭐 여기 뭐야 작업실도 하나 장만하고 그러고 싶네요. 네. 에이 아닙니다. 스튜디오요? 아우 아버지가 무슨 직업 갖고 계세요? 아 중요한 영상 그거는요 처음에는 그 GPT한테 AI로 만들어 달라고 했고요. 그 다음에 그 사진을 이용해서 이제 어디냐 클립스 AI라고 앱이 있어요. 거기다 이제 넘겨가지고 이제 프롬프트를 작성하면은 이제 영상이 막 나옵니다. 그렇게 9월 24일 날에도 뮤직비디오랑 뮤직비디오는 나중에 나오겠구나. 노래가 나오는데 그게 뮤직비디오가 진짜 재밌을 거예요. 여러분들 보시기에. 네. 그것도 이제 AI로 이제 약간 3D 애니메이션 느낌으로 만들었기 때문에 기대해 주셨으면 좋겠고. 아, 뭔지 알 것 같기도 하고. 3호선은요! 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 자. 3호선은요! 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 이런 역이잖아요. 이런 역. 이런 역이잖아요. 아, 저 그거 뭔지 알 것 같아요. 그 백종원님하고 그 진님하고 뭐 그 하는 게 있었는데 아무튼 뭐 그거 장면이었나 보다. 와, 제가 옛날에 그 BTS 진님을 되게 좋아했어요. 진짜로. 진짜 좋아했어요. 제일 잘생겼어. 월드와이드 앤썸. 너무 잘생겨가지고 좋아했는데 요즘에는 좋아하는 아티스트가 없네요. 아, 봤습니다. 아, 저 좋아하는 아티스트 최근에 있습니다. 좀 독특한 컨셉을 갖고 계신 분인데 여러분들 아실진 모르겠어요. 제가 제일 좋아하는 아티스트가 있는데 릴시온이라고 있습니다. 네, 그 아티스트를 제일 좋아합니다. 이거 너무 나르시시스트 같은데? 아무튼 릴시온이라는 사람 제일 좋아합니다.
제가 가장 좋아하는 아티스트죠. 잘 알고 계시네요. 와, 부러워요. 진짜 저도 빨리 일본 가고 싶은데 10월 중순쯤에 갈 것 같습니다. 언제 갈지 모르겠고 10월 달에는 갈 겁니다. 일본을. 진짜 이번에도 오사카 갈 거고 교토도 한번 갈 것 같기도 합니다. 바로 옆이니까. 아, 바로 위인가? 위치가 기억이 안 나는데 한큐를 타고 교토에 가도 상관없고 아니면은 케이한 전철을 타고 가도 되고 아니면은 나라 사슴공원 갔다가 나라에서 그 나라선을 타고 JR 나라선을 타고 교토까지 갈 수도 있더라고요. 그래서 그렇게 한번 가볼까 생각합니다. 아 근데 교토 하면은 말차거든요. 근데 제가 말차를 안 좋아해요. 초록색은 좋아하는데 말차를 안 좋아해. 그래서 그때 도전해볼까? 미션 토토이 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 토이핑이야. 빌런들은 여전히 오는군. 아, 요즘 여러분들 어떻게 지내고 계신가요? 말차? 차차핑이 좋아하지 않을까요? 걔가 이제 초록색이니까 뭔가 좋아할 것 같은데. 까르핑도 좋아하려나? 아, 팀플을 엄청 싫어하시네요. 저도 옛날에는 팀플을 별로 안 좋아했는데, 요즘에는 좀 바뀐 것 같기도 하고. 여러분들 만나면서 만남이 좋아졌어요. 여러분들 초록 레코드 공식 채널에 그 우파루파 이번에 낸 앨범 있죠? 그거 전체 듣기 올렸습니다. 여러분들 혹시라도 전체 듣기가 필요하신 분들이 계실 것 같아서 올리긴 했습니다. 많이 들어주셨으면 좋겠습니다. 아, 보셨군요.
같은 반 친구들이 그렇게 왜 놀려요? 아유, 감사합니다. 네. 아유, 샤베트를 많이 틀고 계시군요. 감사합니다. 하이. 영상이, 이거 이제 두 번을 안 속아. 이거 예전이랑 똑같은 이름으로 보내신 것 같은데. 청라국제도시 형님 저를 불렀나요? 제가 왔어요. 세미콜론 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 미콜론 세미콜론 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 미콜론 세미콜론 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 미콜론 세미콜론 세미콜론 세미콜론. 세미콜론. 또 뭘 보냈을까? 이거 그거잖아. 똑같이 보냈어 이거를. 뭔 무슨 영상이야 이씨. 뭐야 이거? 뭐야? 설마? 야 이거 뭔데 이거? 뭐야 이거? 이거 그거잖아. 아니 이거 연속으로 나오잖아 이거. 그러니까 연속으로 나오네. 뭐야 뭐야? 이거 모르겠다 이거. 아. 뭘 왜 보내긴. 세 명이야. 이게 4명이야 이게. 야 이제 꺼져. 단무지 너 단무지네. 색깔이 단무지네. 옷 색깔이. 빨리 꺼져. 됐어. 제가 지금 저랑 얘기했습니다. 이제는 5명 되는 거 아니야? 이거 또 5명 되겠는데 이거? 이제는 5총사 됩니다 이제는. 아이. 십총사요? 너무 많은데요? 하이. 삭제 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 삭제
삭제 빌런 뭔데? 아무튼 뭐 제목에 적혀 있는 것처럼, 이 영상 제목에 적혀 있는 것처럼 오늘이 동생 생일이거든요. 그래서 11시쯤에는 아마 꺼봐야 할 수도 있습니다. 생일 파티를 해야 하기 때문에 파리핑을 불러야겠는데 이거. 그래서 11시쯤에는 아마 꺼봐야 하지 않을까 생각이 드네요. 아, 그리고 여러분들, 제가 이제 태백에 갔다 왔잖아요. 4일 동안. 오, 근데 저는 옛날에는 이런 기분이 없었거든요. 근데 태백에 갔다가 왔는데 힐링이 너무 된 거야. 솔직히 태백에 뭐 볼 거 없잖아요, 솔직히. 근데 힐링이 됐어요. 이상하게 힐링이 됐어. 정말 이런 게 소소한 행복이구나를 느꼈습니다. 그래서 여행을 진짜 자주 다녀야겠다는 생각을 많이 했어요. 너무 재밌었어. 그 태백에 이제 몽토랑이라는 곳이 있거든요. 거기가 그 목장이에요. 목장인데 염소랑 양이랑 이렇게 쫙 있어요. 그래서 만질 수도 있거든요. 돈 내고 이제 티켓 이제 끊어서 들어가면은 이제 걔네를 만질 수가 있어요. 염소랑 그 뭐야 사냥을. 너무 귀여운 거예요, 진짜로. 만져도 너무 순해. 너무 순하고 귀엽더라고요. 먹이도 줄 수 있더라고요, 걔네한테. 그래요? 저도 10월 때 일본 갑니다. 저랑 겹칠 수도 있겠는데요? 물론 저는 이제 오사카 쪽에 갑니다. 요거핑이요? 거기에 이제 요거트 시즌이 종료가 됐다고 하더라고요. 그래서 요거핑은 아마 쉬고 있는 것 같습니다. 시즌이 종료가 됐습니다. 와, 대박이네요. 타임. 스윗 앤 사워 캔디 이츠 빙수 롤유어 마이 선샤인 스키즈 오렌지 너를 본지 얼마나 오렌지 와우 6월 인텐전 이스기는 오렌지가 전량한다 새콤달콤 오렌지 너를 본지 얼마나 오렌지. 뭔데 이거? 오렌지 가사네요, 이거. 아, 갈티폰 재밌었습니다. 오렌지 빌런. 별 빌런들이 다 나오네. 머리가 참 많이 길었네요.
빌런들이 참 다양하게 나옵니다. 진짜. 그리고 이제 저희 고모께서 그 할머니 댁 옆에 집을 이제 얻으셔가지고 이제 거기도 한번 가봤어요. 가봤는데 그 근처에 이제 저희 어머니 살던 학교래. 그 다니셨던 고등학교도 한번 가보고요. 아버지 나오신 중학교도 한번 가봤어요. 그리고 이제 어디지? 그 주변에 짜장면 집이 있더라고요. 짬뽕 이제 집이 있는데 그래가지고 제가 거기 가서 먹어봤어요. 짜장면이랑 짬뽕이랑 먹어봤는데 정말 이게 복불복이야. 어디든 가면은 뭐 특히 시골은 더한데 짜장면이나 짬뽕 둘 중에 하나만 맛있어요. 짬뽕만 맛있던가 아니면 짜장면만 맛있어요. 근데 여기는 짜장면은 평범한데 짬뽕이 맛있더라고요. 시골은 항상 그래요. 항상 보면은 짜장면이나 짜장면이 같이 맛있었던 적이 없어. 항상 보면은 한 개는 맛이 없어. 평범하거나. 여기는 짜장면이 좀 저는 달달한 짜장면을 좋아하는데 여기 그냥 짭짤하더라고요. 근데 짬뽕도 마찬가지예요. 짬뽕도 어떤 곳 가면은 복불복이야. 짜장면은 맛있는데 짬뽕이 별로. 그런 경우가 있더라고요. 이치란 라면이요? 저도 이치란 라면 먹어보고 싶네요. 라면은 진짜 한번 먹어봐야지. 걸쭉하지는 않았어요. 그냥 국물 짜장면 아니에요. 그냥 우리가 아는 그 흔한 짜장면인데 소스가 조금 제 스타일은 아니었어요. 맛이. 이치란 라면 먹으면은 진짜 다른 곳은 못 먹는 정도인가요, 혹시? 하얀 짜장면이요? 오, 하얀 짜장면이 있구나. 신기하네. 하이, 또타야 학교 가야지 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 아니요, 안 걸려요. 걱정하지 않으셔도 됩니다. 그게 욕이 엄청나게 많이 나오거나 아니면은 뭐 영상에 성적인 게 나오거나 그러면 걸립니다. 근데 그거는 이제 노래만 살짝살짝 나오는 거니까 그런 거는 괜찮겠죠. 뭐 처음부터 끝까지 다 욕이 아니니까. 홍짜장이요? 좋아합니다. 옛날에 저희 이쪽 면목시장 쪽에 홍짜장이 있었는데 진짜 맛있게 먹었는데 없어졌어요. 없어진 지 오래되긴 했는데 가끔씩 생각이 날 때가 있어요. 먹고 싶어가지고. 그 19분 걸렸어요? 근데 그게 그거를 잘 봐야 해요. 그게
뭐더라? 업로더의 요청이라고 돼 있으면은 그거는 이제 업로드 한 사람이 19금을 건 거고, 연령 제한 그리고 이제 커뮤니티 가이드 위반 기준, 커뮤니티 가이드 기준 뭐 이렇게 적혀 있으면은 그건 유튜브가 준 거예요. 네. 포카 왔어요. 와우. 네, 맞아요. 마플샵 포장지가 바뀌었어요. 저도 몇 번 사봤는데, 최근에 사봤는데 바뀌었더라고요. 네, 거기 완전 단골입니다. 아마 사장님이 저희 이름을 기억하실 것 같은데, 아마 기억하실 것 같기도 한데, 왜냐면 제가 이제 외상을 했던 적이 있어요. 저희 어머니가 이제 돈을 내시고 일주일 동안 외상을 하고, 그거를 이제 주말마다 어머니가 오셔가지고 이제 외상 한 거 이제 돈 내시고 그랬거든요. 그래서 아마 저의 저의 이름을 기억하실 것 같기도 하고, 아니면 모르려나? 저 프린세스 로열핑 중에 물어본다고요? 아마 근데 기억을 하실지 모르겠네. 저는 그 프린세스 로열핑 중에 저는 뽀니핑이 제일 좋은 것 같습니다. 뽀니핑이 약간 그 색깔이 여러분들 그거 아세요? 추파춥스에서 나온 개코 도마뱀 모양 그 젤리 있어요. 신 젤리. 그거랑 똑같이 생겼어요. 색깔이. 이것도 걔가 약간 초록 계열이더라고요. 그 바탕 분위기가. 그래서 더 좋아하게 됐죠. 근데 걔 약간 외모만 보면은 약간 좀 초롱핑이랑 성격이 비슷할 것 같긴 해요. 진짜로. 뭔가 좀 말랑핑이나 이런 애들처럼 약간 좀 끼말랑핑처럼 약간 좀 왈가닥이거나 약간 그러지 않을까 싶어요. 아무튼 이번 핑들 되게 기대가 됩니다. 네. 근데 뭔가 이번에 나온 핑들은 다 되게 어른스러워졌어요. 기롱핑 되게 어른스러워져가지고, 저는 지금까지 나온 핑들 중에서 가장 어른스럽다고 생각됐던 핑이, 티니핑이 빛나핑이었거든요. 근데 6기에 나온 애들은 다 약간 좀 어른스러워 보이더라고요. 아름핑이 그러려나? 뽀니핑이 아니라? 뭔가 아름핑은 생긴 거는 되게 진짜로 아름답게 생겼는데 까칠할지 모르겠네. 그 중에서 누가 까칠한 담당을 할까요? 그니까요. 네, 반갑습니다. 릴라이트 사장님들 되게 많이 출석을 해주셨네요. 미사 직영점 사장님도 오셨고, 오남 1호점 사장님도 오셨고,
푸밍님은 어느 점이었죠? 청라국제도시 형님도 어느 점이었죠? 하지 말아야 할지, 하지 말아야 될 짓이 어떤 거예요? 저 없는 동안 무슨 일이 있었나요, 혹시 여러분들? 여러분들 그때 만났다고 그랬잖아요. 무슨 일이 있었어요, 그때? 흑점이요? 흑점? 아, 청라점이시구나. 성질을 부렸다고요? 왜요? 그 이유가 있어요? 아, 부평점 맞다. 기억하겠습니다. 부평점이셨구나. 아, 지경으로 차렸대. 아, 영무원 태도요? 왜 무슨 일이 있었던 거예요? 자세하게 설명해 주실 수 있어요, 혹시? 아, 여기서 말하는 건 좀 그런가? 제가 궁금해가지고. 릴라이트 청라점이요? 아, 보통은 이제 원래 사는 곳에다가 하는 게 맞긴 하죠. 국철머님은 릴라이트 무슨 점이에요? 아, 그렇게 말했어요? 아, 좀 기분이 상했을 것 같긴 하네요. 근데 아, 간석점. 근데 아, 그러네요. 생각해보니까 그게 고객이 굳이 물어보진 않죠. 그런 걸 보고 무슨 일이냐 그러면은. 근데 그때 영무원이 네 가지 업계 얘기했나요, 혹시? 뭐 고객이 알 필요는 없습니다 라고 얘기했어요? 아니면 아, 고객이 알 필요 없어요 이런 식으로 좀 얘기했나요? 근데 솔직히 그거는 어쩔 수 없을 것 같긴 한데, 왜냐면 지금 싸우고 있는 상황이다 보니까. 아, 좀 그렇게 얘기했나 보네요. 쓰자면은 태도가 좀 별로긴 하네요. 네, 보통은 그냥 고객이 뭐 알 필요 없습니다 그냥 이렇게 하고 가면 되는데.
아, 그렇군요. 미래에 그러면은 청라점이 될 것 같군요. 그러면 지금 현재는 어디 점이에요? 릴라이트 무슨 점인가요, 혹시? 지금 현재는. 저 그거 봤어요. 톡톡방. 아, 이막점. 아, 저는 여러분들끼리 무슨 다툰 게 있는 줄 알았어요. 그거 보고. 여러분들이 이제 그거 좀 다툰 게 있는 줄 알았어요. 그래가지고, 뭐지? 이랬는데, 미래에서 온 거. 미래에서 오셨나요? 이러면서. 아, 그런 일이 있었군요. 아, 근데 솔직히 뭐, 별의별 사람들 다 있잖아요. 뭐, 역에서 소리를 지르건 뭘 하든, 사람들 관심 없어요, 솔직히. 거기에 대해서. 그냥, 저 사람 왜 저래? 그냥 그러고 말지. 막 엄청나게 그러진 않는 것 같아요. 그래서 간혹 가다가 그 철도 동호인들이 가끔씩 좀 그 한 사람을 너무 이상한 이유로 억까를 하는 경우가 있더라고요. 그러니까 뭐 승강장 내에서 뭐 당연히 뭐 뛰는 건 좋지 않지만 뭐 뛰면서까지 막 촬영을 한다. 그러면 또 철사대 취급하더라고요. 근데 주변 사람들은 아무 신경 안 써요. 그런 거 가지고. 자기네들이 왜 그런 걸 정하는지 모르겠어요. 솔직히 뭐 그게 그렇게 피해가 된다고 저는 생각 안 하거든요. 네, 잘 갔다 오십시오. 아니, 잠깐 지른 거면 뭐 상관없어요. 가끔 학생들도 막 소리 지르던데요, 뭐. 자기들끼리. 그 옛날에 그거 있잖아요. 그 여러분들 아시죠? 그 되게 유명한 철도 밈이 있는데 그 S차다 나이스 아시죠, 여러분들? 솔직히 나는 그것도 이해가 안 돼. 아니, 왜냐면은 제가 그 사람을 옹호를 하는 거 아니에요. 근데 그분 옹호하는 게 아닌데, 아니, 솔직히 그거를 뭐 했다고 해서 사람들한테 민폐가 될 게 뭐가 있어요. 솔직히 뭐 그냥 사람들이 쳐다볼 수는 있어요. 쟤 왜 저래? 그럴 수도 있는데 그거 가지고 나는 이렇게까지 욕먹을 일은 아니라고 생각해. 진짜로. 저는 그것도 이해가 안 되더라고요. 솔직히 그분도 좀 억울하게 좀 그런 것 같아요. 아, 그랬군요. 그러니까 좀 유난히 이런 동호인들 쪽이 뭐 그게 뭐 버스 덕후든 철도 덕후든 이런 게 기싸움이 심해요. 자기네들끼리 기싸움이 되게 심해요. 그래서 요만한 거 가져가도 억가를 하고 많이 그러는 것 같더라고요. 이건 진짜 단점이라 생각합니다. 그러니까 철사대들 때문에 철도 덕후들이 욕먹는 게 아니야. 오히려 그거를 억가를 하는 사람들이 때문에 더 욕먹는 거예요. 진짜로. 저는 개인적으로 그렇게 생각합니다. 물론 그
민폐를 끼치면서 덕질하는 건 안 좋죠, 당연히. 뭐 질투일 수도 있고요. 아니면 그냥 시샘일 수도 있어요. 썰 들어봤는데 그것도 솔직히 좀 엇가긴 하네요, 진짜로. 마라 차돌면요. 근데 마라 차돌면도 맛있지 않아요? 그것도 맛있지 않나요? 저는 그것도 맛있던데. 안 먹어봤구나. 미래에서 제가 먹고 왔나봐요. 안 먹어봤는데 먹은 것처럼 얘기하네. 뚜뚜핑. 그리고 있잖아요, 여러분들. 이 사람들 얘기가 계속 나오는데, 저랑 옛날에 이제 같이 다녔던 그 거짓말쟁이라고 했던 사람들 있잖아요. 그 사람들 얘기가 계속 나오는데, 진짜 그 사람들도 참 어이가 없는 게 뭐냐면은, 그 사람들 중에서 한 명이 정말 어이가 없어. 걔가 제가 봤을 때는 F인 것 같습니다. 극 F인 것 같습니다. 처음에는 아닌 줄 알았는데 맞는 것 같아요. 왜냐면은 그 사람이 옛날에 이제 저랑 출사를 하고 다닐 때 제가 이제 먼저 집에 갈게 하고 제가, 그리고는 이제 저 혼자서 출사하고 싶어서 신길역에 그때 스크린도어가 없었어요. 그래서 혼자서 출사를 하고 집에 갔는데 그게 애들한테 퍼졌나봐. 갑자기 또 막 욕을 하는 거야. 헤어지고 나서 너 혼자 갔냐? 이러면서. 아유, 그렇게 삐진핑이야, 애들이 전부. 용산역에 출사 가는 거요? 기차 승강장 그거요? 지운 건 아니고 비공개를 했습니다. 제가 정리를 좀 했습니다. 몇 개를. 그 사람들이 저는 생각해봐도 왜 그랬는지 몰라. 그러니까 자기네들을 안 끼워주면은 삐지고 막 그래요. 진짜로 삐진핑처럼. 그니까요. 그때도 그냥 그때 썰을 한번 풀어드릴게요. 그때 제가 어디였지? 저희 어머니랑 같이 이제 장을 봐가지고 가고 있는데, 집으로 가고 있었는데 어머니는 이제 롯데리아 쪽으로 갔고 저는 이쪽으로 이제 집 쪽으로 갔는데, 아니 이놈들이 어떤 중년의 남성이랑 같이 이렇게 셋이서 있는 거예요. 근데 안 들켰어요. 제가 이 뒤에서 숨어 있는데. 그러면서 제 이름을 부르더라고요. 그리고는 제가 이제 어머니한테 바로 달려갔는데, 거기가 이제 바로 옆에가 저희 집이긴 했어요. 그래가지고 그 집 안에서 동생이 들었대요. 저 욕하는 거를. 동생이 들었대요, 욕하는 걸. 그래가지고 근데 이제 얘네한테 물어보니까 난 너랑 출사하기 위해서 왔다. 말도 안 되는 소리를 하고 있었어. 만약에 나왔으면 어떻게 됐을까? 만약에 들켰다면 엄청나게 또 따돌림을 당했겠죠. 아무튼 참 이해가 안 되는 사람들입니다. 네, 미친 사람들이죠. 지금은 제발 안 그러길 바라고 있습니다. 네.
왜냐면은 이제 그때는 이제 지하에서 살았어요. 반지하에서. 그래서 반지하에 있고 이제 밖에서 애들 소리가 들렸겠죠, 당연히. 네, 맞아요. 그랬어요. 막 그러면서 막 욕했어요. 욕했다고 그랬어요. 네. 정확하게는 모르겠는데 욕을 했대요. 네. 지금도 그러면 안 되지. 그 한 친구 있잖아요. 아까 전에 말씀드렸던 그 삐쟁이, 잘 삐치는 놈. 그 놈은 군대도 갔다 온 것 같더라고요. 근데 군대도 갔다 왔는데 아직도 그런다면은 그러면 안 되지. 예전에 저 대학교 들어갈 때도 100% 그놈일 것 같은데 어떤 놈이 와가지고 그때 다녔던 애들 이름 다 쓰고 그러면서 막 너는 이제 인서울도 넌 인서울이 아니구나 막 이러면서 막 놀리고 대학교 경민대 다닌다고. 근데 그 친구한테 물어보고 싶긴 해요. 너는 대학 나왔니? 너는 인서울이 아닌 곳도 안 나오지 않았니? 이러면서 얘기하고 싶네요. 아, 그거는 모르겠어요. 그놈일 수도 있어요. 네, 근데 그놈일 가능성이 높아요. 아니, 영상 말고 제가 이제 경민대 간다고 이제 경민대 붙어가지고 이제 신나가지고 생방을 켰던 적이 있거든요. 그때 이제 어떤 놈이 찾아와가지고 이름도 경민대 박원일 해가지고 나는 너는 인서울도 못 들어갔다 뭐 이런 식으로 막 그러는 거예요. 그래가지고 어이가 없었죠. 지금 제 성격 같았으면은 말싸움을 하고 싶어요. 압정 빌런처럼 재밌을 것 같은데. 근데 그놈인지 잘 모르겠어요. 네, 근데 그놈일 가능성이 높아요. 왜냐면은 그때 다녔던 애들 이름을 다 기억하는 거 보면은 그놈이 맞아. 그러니까요. 네, 반갑습니다. 아유, 감사합니다. 네. 그 앞정 빌런이요? 아, 국철모님도 말싸움 좋아하시죠? 저도 제 자신이 말싸움 좋아하는지 몰랐어요. 근데, 그러니까 말싸움을 할 때 자신감이, 어떻게 해야 자신감이 있냐면, 팩트만 가지고 있으면 돼요. 이 사람이 정확한 팩트, 논리, 이런 거를 잘 못 말한다. 그러면은, 막 이제 이렇게 하면은 걔가 막 쫄아. 그게 재밌단 말이에요. 이게 바로 ENTP들의 말싸움 성격이죠. 아, 삐처리 됐어. 아, 맞다. 삐처리 됐구나. 맞다. 하긴 근데 그게 이름이 아니더라고요. 보니까 무슨 전라도 보 머시기 뭐 인 머시기 이렇게 돼 있더라고요. 아, 그 앞정 빌런 영상 있는데 그거 다른 분 영상이 있거든요. 네, 거기에 있습니다. 그 채널이 있어요. 그 채널에 앞정 빌런 있습니다. 재밌어요, 그거. 그때 국철모님이 들어오셨다가 나가셨을 때 그 앞정 빌런이 들어왔거든요. 중학생이더라고요, 그 친구도. 나중에는 사과를 했어요, 저한테. 미안하다고. 그게 영원히 전설로 남았어. 그 앞장 빌런이. 아, 여러분들이 가서 봐야죠. 제가 어떻게 보여줘요, 여러분들한테. 앞장이 찔리고 싶은데 계속 앞장을 보내는데 제가 그랬죠.
맞아. 아, 맞아요. 그 영상이 있어요. 근데 그 방송이 있어요. 그 방송에. 근데 그 방송 그 영상이 있어요. 채팅 뜬다. 채팅이 뜨는구나. 그니까 앞쪽에 찔리고 싶은가 본데. 피어싱 하는 기분. 자, 여러분들. 오늘은 아쉽게도 네, 동생 그 생일 파티를 해야 하기 때문에 오늘 여기까지 하도록 하고, 다음번에 뭐 켤 수 있으면 켜도록 하겠습니다. 네, 그러면은, 여러분들 앞정별난 그 영상 한번 찾아보시고, 네, 오늘은 네, 여기까지 하도록 하겠습니다. 네. 이걸로 마치도록 하겠습니다. 여러분들. 네, 시청해주셔서 감사합니다. 바이바이.